สวัสดีจ้า มื้อนี้อ้อมก็จะพาทุกคนมาเบิ่งยายวิแหย่ไข่มดแดงอยู่สวนหลังบ้าน ก่อนที่อ้อมจะมา อ้อมบอกว่าอ้อมอยากจะกินก้อยไข่มดแดงนะคะ แม่ก็เลยบอกว่าลูกมาถึงแม่จะไปแหย่อยู่หลังบ้านให้ เพราะว่าแม่เลี้ยงไข่มดแดงไว้เต็มหลังบ้านเฮาเลยนะคะ เลี้ยงไว้กับต้นบักม่วง ก็คือมีเศษอาหารมีอิหยังก็จะเอาไปเทไว้อยู่ข้างต้นบักม่วงนะคะ เพื่อที่จะให้มดมากินแล้วก็ออกไข่ แล้วก็หากินตามบริเวณบ้าน นี่คือสิ่งที่ยายวิหาได้นะคะ นี่คือไข่มดแดงขาวจานผ่าน เกือบกิโลเลยค่ะพี่น้อง เบิ่งดู เทิงก็กัดนะคะทุกคน มันกัดแม่นะคะ แต่ว่าแม่ลาวก็ชินแล้วนะคะ คันลูกอยากกิน ว่าแต่ลูกอยากกิน แม่ก็หาให้กินเลยนะคะ อ้อมกลับมาลาบปากอ้อมอีหลี มีแต่ไข่ตึงๆ ค่ะทุกคน เบิ่งแหน่ แม่ลาวก็ให้อ้อมนะคะ เอาไปตั้งไว้ทางพุ้นนะคะ เพื่อที่จะใกล้ๆ นะคะ แล้วก็จะไปแหย่อีกนะคะทุกคน นี่ก็ได้หลายแล้วนะคะ ซึ่งกินได้หลายคาบเลยนะคะ เบิ่งดู ไข่ขาวจานผ่านเลยนะคะ เป็นตาแซ่บหลาย